즐거운 한가위 보내세요 루디야? 루디야! 이게 무슨 일이야 루디 지금 명절이라고 화 안 내는 거야? 루디 퐁키 엄마가 갈비탕 해줄까? 명절에는 고기를 뜯어야 돼 갈비탕 먹을 거야? 루티 루티 이게 무슨 일이야? 우종 냄새가 났어? 루티 루티 이게 무슨 일이야? 엄마가 엄청 서두를게 루티 호빈 평기야, 그렇게 말해서 밖에 친구한테 들리겠어? 모현 여기도 다 먹어야지 다 먹어야지 다 먹어야지 다 먹어야지 먹을 거야? 다 먹어야지 다 먹어야지 다 먹어야지 나 조금씩 뛰어줄게 파이디 아니 이거 영양분 다 빠진게 뭐가 맛있다고 영양분 다 빠진게 뭐가 맛있다고 응? 미끄러워서 못 먹어? 미끄러워서 못 먹어? 봉키야 봉키 봉키 아 진짜 못 사겠다 봉키야 이번에는 흘리면 안돼 봉키 어이? 물떡 넘어갔어? 콜라겐이야 알았다 안녕 이거 어떡해 아아 아아 빙 날개 밥 잠시 밥 밥 물 물 물 물 물 머리가 오르네 동일같은 젤리 비슷한 젤리 엔진 스타떡 홍게, 당근 먹을 거야? 당근따 아이고 왜 당근따 알았다 아이고 우리 애기들이 계란 냄새를 맡았어 어? 다 됐다 고기 다 됐어 아이고 기도는 자 기도는 자 먹은 적 없어? 먹은 적 없어? 아이고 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 도디언니 아이고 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 주수 같네 아이고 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 도디 도디 대단하다 도디 대단하다 도디 대단하다 도디 대단하네요 도디 대단하냐 도땅 뚜부터 도디 대단하냐 도디 대단하냐 도디 대단하냐 도대단하냐 들이 도디 대단하냐 루티 루디야? 이게 무슨 일이야? 어 퐁키야 퐁키야 이게 무슨 일이야 루디야 이게 무슨 일이야 루디 퐁키야 왜 화 안 내? 지금 명절이라고 화 안 내는 거야? 세상에 유부 라디야 이리za 아랑 아랑 뚜렷 고양이, 고양이가 맞게 잘생겼다. 고양이, 고양이 전 plan 고양이, 고양이, 고양이들이 잘생겼다. 고양이, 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 고양이. 고양이, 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 고양이. 이제 인사할 수 있겠어? 우리 같이 인사할까? 즐거운 한 가위 보내세요. 옳지 퐁키도 옳지 옳지 옳지